لا إله إلا الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. বক্কর ভাই। জি। কিতা, কোন বিষয়ে দোয়া করতাম? আমি তো কালকে যাইরাম গিয়া লন্ডন। তো আল্লায় আমারে নিয়া ঠিক মতো পৌঁছাইতা, ঠিক মতো আনতা। ও উপলক্ষে আজকে দোয়াটা করবা আমার লাগি। ঘরর সব দোয়াত শরিক অইয়া ইমাম সাবে দোয়া করতা অখন। আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিন, মাবুদ, তুমি মনিবর দরবারো আমরা গুনাহগার অকল ভিক্ষার দুইখান আত তুলছি। ইয়া আল্লাহ, তুমি আমরার দোয়ারে কবুল ও মঞ্জুর ফরমাও। আমিন। আল্লাহ, বক্কর ভাই আগামী কাইল লন্ডন যাইতাগি, তাইনরে সহি সালামতে আল্লাহ পৌঁছাইয়া দিও আল্লাহ। আমিন। ইয়া আল্লাহ, অনেক আশা লইয়া লন্ডন যাইরা গো। ইয়া আল্লাহ, অনেক আশা লইয়া লন্ডন যাইরা। ইয়া আল্লাহ, তানরে লন্ডন পৌঁছাইয়া দেও আল্লাহ। আমিন। আল্লাহ, টেকা পয়সা রুজির লাগি যাইরা আল্লাহ। আল্লাহ, অনেক টেকা পয়সাওয়ালা বানাইয়া দেও। আমিন। আল্লাহ, তুমি তাইনর নেক আশাগুলো তুমি কবুল করো আল্লাহ। আমিন। ইয়া আল্লাহ, আমরা গুনাহগার অকলতরে আল্লাহ, তোমার দরবারো আত তুলছি আল্লাহ। আল্লাহ, বক্কর ভাইর মনর যত আশা আছে, সকল আশা তুমি কবুল করো। আমিন। ইয়া আল্লাহ, মাবুদ, মাবুদ গো, মাবুদ, আল্লাহ তুমি কবুল করো মাবুদ। আমিন। আল্লাহ, বক্কর ভাইরে টেকা পয়সা রুজি করার তৌফিক দান করো আল্লাহ। আমিন। আল্লাহ, বাচ্চা কাচ্চা দেশো থইয়া যাইরা, আল্লাহ, তাইনর বাচ্চা কাচ্চারে দেশো সহি সালামতে রাখো। আমিন। আল্লাহ, তাইনর ফ্যামিলিরে ধৈর্য ধারণ করার তৌফিক দান করো আল্লাহ। আমিন। ইয়া আল্লাহ, আমরা যারা আত তুলছি আল্লাহ, আল্লাহ, আমরা গুনাহগারর মুখে দিছি, আল্লাহ, তুমি কবুল করো। আমিন। ইয়া আল্লাহ, বক্কর ভাইরে আবার দেশো সহি সালামতে রাখার তৌফিক দান করো আল্লাহ। আমিন। তাইন যেন দেশো অনেক টেকা লইয়া আইতে পারইন। তাইনর মনর যত আশা আছে তুমি কবুল করো আল্লাহ। আমিন। ইয়া আল্লাহ, আমরারে মাফ করো আল্লাহ। আমিন। কালিমা তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমিন, আমিন। ইমাম সাব খাস করি আমার লাগি দোয়া করবা। বাদ দিয়া যাও চাইন, ইমাম সাব খানি রেডি অইছে নি, দেখো চাইন। আমার লাগি খাস করি দোয়া করবা, আমি আপনার লাগি দোয়া করবো। আর কোনো সমস্যা অইলে আমার বাদ দিয়া যাও চাইন, তানরে কইবা, বুঝছইন নি? আচ্ছা। খাস করি আমার লাগি দোয়া করবা, আমি তো রাখি দেবো, খাইন যেন। আচ্ছা, আচ্ছা। বউক্কা, শিন্নি আছে। لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. বক্কর ভাই সাব, তুমি ইয়া হাসলে কেনে? ইয়া আমি বলি, তুই হাসলে কেনে? ইমাম সাব, আমি কালকে যাইমু লন্ডন। আল্লাহ আমারে লন্ডন। আমি কান্দার বাবা আনতাম। না, কান্দার বাবা আনতাম। না, তুই আমার, ইমাম সাব, আমি তো কালকে লন্ডন যাইরাম গিয়া, আমার লাগি দোয়া করবা একটু, মানে। বক্কর ভাই সাব, দোয়া অইতো অখন, কোন বিষয়ে দোয়া করতাম? ইমাম সাব, আমি কালকে যাইমু লন্ডন।